بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ކަނޑޫދޫގެ ލޮބުވެތި ރައްޔިތުން. އާދެ، އަޅުގަނޑު މިރަށަށް އަޅުގަނޑުމެންގެ ޓީމާއެކީގަ އައުމުން ތިބޭފުޅުން މި ހޫނުގަ ވެސް ކިޔުއްވި އެހާމެ ހޫނު މަރްޙަބާއަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑުމެން ސަރުކާރާ ހަވާލުވެގެން ފުރަތަމަ ދަތުރުކުރަން މި ކަނޑައެޅީ މި އަތޮޅު. ގުރައިދޫއަށް ފަހު ދެން އަޅުގަނޑު ގަސްތުކުރީ މި އަތޮޅުގަ ދެން ހުރި ހުރިހާ އަޅުގަނޑަށް ކެމްޕޭން ތެރޭގަ ނުދެވޭ ރަށްތަކަށް އިސްކަން ދީގެން، މި އަތޮޅުގެ ވީހާވެސް ގިނަ ރަށްތަކަށް މި ތިން ދުވަސް ތެރޭގަ ދެވޭތޯ ބަލަން. ވަރަށް އުފާކުރަން މި ރަށަށް އާދެވުމުން. އަޅުގަނޑު ދޭން ބޭނުންވާ މައިގަނޑު ޔަގީންކަމަކީ، މި ދިގު މާޒީގަ މި އަތޮޅު މިހާ ބޮޑަށް ރާޑަރުން ކައްސާލާ ފަހަތަށް ގޮސް އޮތް އޮތުން ނިމުމަކަށް އަޅުގަނޑު ގެނެސްދޭނަމޭ. އިރާދަކުރެއްވިއްޔާ މި އަތޮޅަކީ ތަރައްގީގަ ހަމަ އެންމެ ކުރީ ސަފުގަ ފުރުސަތުތައް ލިބޭ، ތަރައްގީ ވެފަ ހުރި ރަށްތަކެއް ހިމެނޭ އަތޮޅަކަށް އަޅުގަނޑުމެން މި ސަރުކާރުން ހަދާދޭނަމޭ. އާދެ، ވަރަށް ގިނަ ވާހަކަތައް ފާހަގަކުރެއްވި. ކައުންސިލް ރައީސް އިށީނދެވަޑައިގެން ވިދާޅުވި، ވަރަށް ގިނަ ޝަކުވާ ކުރެވިއްޖެ ދެއްތޯއޭ. ޝަކުވާއެއް ނޫން އެކީ. އެނގޭތޯ؟ އެއީ ކަންކަން ނުވެ އޮތީމަ އެ ވާހަކަތައް ބަޔާން ކުރައްވަން ވާނެ. ކަންކަން ކޮށްދިނުމަށް ސަރުކާރެއް ރައްޔިތުން ހޮވަނީ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާމު ރައްޔިތުންގެ އަޑު އަހައިގެން، ރައްޔިތުން އެދޭ ގޮތަށް، ރައްޔިތުން އެދޭ އަމާޒަށް ކަންކަން ކޮށްދޭނަން. އާދެ، އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށްލަނީ ހަގީގަތް. އިޤްތިޞާދީ ކަންކަން އަޅުގަނޑުމެންނަށް ވާރުތަވިއިރު، މި ސަރުކާރު އައިރުގަ އެއްކޮށް ހަލާކުކޮށްލާފައި ހަގީގަތް. އެކަން ރަނގަޅުކުރުމަށް ވަރަށް ގިނަ މަސައްކަތް ފަށައިގެން މިއުޅެނީ. އެ މަސައްކަތްތަކުގެ ރަނގަޅުކަން މިއަދު އިންޓަރނޭޝަނަލް މަނިޓަރީ ފަންޑް، އައިއެމްއެފުން ރާއްޖެ އައިސް ދެ ހަފްތާއެއްހާ ދުވަހު އެބޭފުޅުން އަމިއްލައަށް ކުރި ދިރާސާގެ އަލީގަ މިއަދު ބަޔާން ނެރެފައިވަނީ، އަޅުގަނޑުމެން އަޅަން ފަށާފަވާ ފިޔަވަޅުތަކަކީ، އަޅުގަނޑުމެން އިސް ނަގައިގެން ކުރަން މި ނިންމާފައި ކަންކަމަކީ ވަރަށް ރަނގަޅު ހަރުދަނާ ފިޔަވަޅުތަކެއް ކަމަށް. އިރާދަކުރެއްވިއްޔާ އެކަންކަމުގެ ފުރިހަމަ ނަފާ، ފޮނި މީރުކަން ތިބޭފުޅުންނާ މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ލިބިގެން ދާނެ. އެ ޔަގީންކަން އަޅުގަނޑު ހުރިހާ ރައްޔިތުންނަށް ދޭން ބޭނުން. މިކަން މިހެން ދެންނެވި ނަމަވެސް، މިކަންކަން ކުރަމުން އިޤްތިޞާދީ ގޮތުން މި ނަގަން ޖެހޭ އުނދަގޫ ޑިސިޝަންސްތައް ނަގަމުން ވެސް، ތަރައްގީއަށްޓަކާ މަސައްކަތްތައް ތަރުތީބު ކުރަމުން ދާނެ. ކައުންސިލްތައް ގާތު އަޅުގަނޑު މި ދަންނަވާލަނީ، މި ކުރިއަށް މި ދެ ހަފްތާއެއްހާ ދުވަސް ބޭނުން ކުރައްވައްޗޭ، ކައުންސިލްތަކާ ކަމާ ގުޅޭ އިދާރާތަކާ ވާހަކަ ދައްކައިގެން ތަރުތީބު ކޮށްލަން ކުރަން ހުރި މަސައްކަތްތައް. އެއްފަހަރާ ނުފެށޭނެތީ ތަރުތީބު ކޮށްލަދޭށޭ. ތިބޭފުޅުން އެދޭ ގޮތަކަށް، ތިބޭފުޅުންނޭ މި ދެންނެވީ މުޅި ރާއްޖޭގެ ހުރިހާ ކައުންސިލްތަކަށް ދަންނަވާ ވާހަކައެއް މި. އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން މި އަހަރު ތެރޭގަ ހަމަ ތަރުތީބު ކޮށްގެން އެންމެ އިސްކަން ރައްޔިތުން ދޭން ބޭނުންވާ ކަންކަމަށް އެންމެ ފުރަތަމަ އިޖާބަ ދީގެން ކުރިއަށް ގެންދަން. ބަހާލައިގެން ޕީއެސްއައިޕީ މަޝްރޫއުތައް ގެންދަން މަސައްކަތް ކޮށްފިއްޔާ، އޭރުން އިރާދަކުރެއްވިއްޔާ އާމްދަނީއާ ލިބޭ އެއްޗަކުން ކުރެވޭ ޚަރަދު ދެކޮޅު ޖައްސަމުން އަޅުގަނޑުމެން މި ހުރިހާ މަސައްކަތެއް ކޮށްދޭނެ ވާހަކަ އަޅުގަނޑު ހަމަ ޔަގީންކޮށް އަރުވަން. އާދެ، މިރަށަށް ބޭނުންވާ ކަންކަން ދެންމެ ފާހަގަކުރެއްވިއިރުގަ، ސިއްހީ ނިޒާމުގެ ވާހަކަ ފާހަގަކުރެއްވި. ބަޔަކާ ހަވާލު ކުރެވިފައި މަސައްކަތެއް ނުހިނގާ، އެއްގޮތަކަށް ވެސް އެކަން ނުވެ އޮތް ވާހަކަ. އޭގެން ދިމާވާ ދަތިތައް، ތެލެސީމިއާ އަޅާ ކުދިން، ތެލެސީމިއާއަށް ބޭސްފަރުވާ ކުރަންޖެހޭ ކުދިންނާ އެހެން އެންމެންނަށް ދިމާވާ މައްސަލަތައް މިކަންކަން ފާހަގަކުރެއްވި. އެއްކަމަކަށް ތެލެސީމިއާއަށް ފަރުވާ ދިނުން އެއީ އަޅުގަނޑުމެންގެ ވަރަށް މުހިއްމު ސިޔާސަތެއް. ކެމްޕޭންގަ އަޅުގަނޑު ވައުދުވެ، ކެބިނެޓުން ނިންމަންޖެހޭ މުހިއްމު ނިންމުންތައް ނިންމާފައި ކަމެއް އެއީ. އެހެންވީމަ، ވަރަށް އިސްކަން ސަރުކާރުން ދޭނަން ތެލެސީމިއާއަށް ފަރުވާ ހޯދަންޖެހޭ ކުދިންނާ އާއިލާތަކަށް. ރަށްރަށުގަ ވެސް އެކަމަށް ބޭނުންވާ ފަރުވާ ހޯދޭނެ ގޮތްތައް އެ ރަށެއްގެ ނިސްބަތުން ދެވެން ހުރި އެންމެ މަތީ ދަރަޖައަކަށް ދިނުން އަޅުގަނޑުމެންގެ ސިޔާސަތަކީ. އެހެންވީމަ، އެކަމަށާ އަދި ޖުމްލަކޮށް ސިއްހީ ނިޒާމް ވަރުގަދަ ކުރުމަށް މިރަށުގަ ކުރިއަށް ގެންދަން ޖެހޭ ހެލްތް ސެންޓަރު މަޝްރޫއަށް ޚާއްޞަ އިސްކަމެއް ދީގެން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާމު މި ދަތުރަށް ފަހު ގޮސް ކަމާ ގުޅޭ ހުރިހާ މަސައްކަތްތައް އަވަސް ކުރުވާ އެ މަސައްކަތް ރަނގަޅަށް ނިންމަދޭނަން އިރާދަކުރެއްވިއްޔާ. ނިމޭ އިރުގަ ލެބޯޓްރީގެ މަސައްކަތްވެސް. ލެބޯޓްރީއަކީ އަޅުގަނޑުމެން ދެން ކުރަން ނިންމާފައި އެންމެ މުހިއްމު އެއްކަންތައް. ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ އަޅުގަނޑު ވައުދުވީ އެ ރަށެއްގެ އާބާދީއަށް އެއްވަރަށް ނިސްބަތުން އެ ރަށަކަށް ބޭނުންވާ ސައިޒުގެ ލެބޯޓްރީ ޚިދުމަތް ކޮންމެ ރަށެއްގަ ގާއިމް ކޮށްދޭނަމޭ. އެހެންވީމަ، މިރަށުގަ ވެސް ލެބޯޓްރީގެ ޓެސްޓިންއަށް ބޭނުންވާ ޚިދުމަތް އަދި ތަމްރީނު ލިބިފައިވާ މުވައްޒަފުންނާ އެކީގަ ގާއިމް ކޮށްދިނުމަކީ އަޅުގަނޑުމެން ކުރާނެ ކަމެއް. އެހެން އެކަން ވެސް އިރާދަކުރެއްވިއްޔާމު ވެގެން ދާނެ. އާދެ، ދެން ފާހަގަކުރެއްވި ކަންކަމުގެ ތެރޭގަ ނަރުދަމާގެ ވާހަކަ ފާހަގަކުރެއްވި، ހުއްޓިފައި މަޝްރޫއެއް، އޭގެން ލިބޭ ދަތިކަން. މިގޮތަށް އެބަހުރި ބަނދަރުގެ ވާހަކަސް ފާހަގަކުރެއްވި. ހުއްޓިފަހުރި މަޝްރޫއުތަކުގަ މި ދިމާވާ މައްސަލަތައް އަޅުގަނޑު ހަމަ ދަންނަވަމުން މި ގެންދަނީ. އެއްގޮތަކަސް ބަލާ ނުލާ ކުންފުނިތަކުން ޚަރަދުތައް ކުރަމުން ގޮސް އޮތީ އަޅުގަނޑުމެންނަށް ވާރުތު ވެގެން ދިޔަ އިރުގަ. ވަރަށް ބޮޑެތި ދަރަނިތައް، އެތައް ސަތޭކަ މިލިއަން ރުފިޔާއިން ދަރަނި. ކުންފުނިތައް ވަރަށް ބޮޑަށް އޮތީ މިސްމެނޭޖް ކޮށްފަ. އެހެންވީމަ، އެކަންކަން ރަނގަޅު ކުރަމުން މަސައްކަތްތައް ފަށަން މަސައްކަތް މި ކުރަނީ. އިރާދަކުރެއްވިއްޔާ މި ނަރުދަމާގެ މަސައްކަތް ވެސް ފަށައިދޭނަން ވަރަށް އަވަހަށް. ދެން ބަނދަރު ތި ވިދާޅުވި ކަންތައް އަޅުގަނޑު ހަމަ ވަރަށް ސަމާލުކަން ދީފިން. ބަނދަރުގަ އެއްކަމަކަށް ކުދި އުޅަނދު ފަހަރަށް، ކުދި ބޯޓުތަކަށް، ދޯނި ފަހަރަށް ވަކި ޖެޓީއެއް އިރާދަކުރެއްވިއްޔާ ހަދައިދޭނަން. ދެން ހަމަ އެއާއެކީ ތިބޭފުޅުން ތި ބޭނުންވާ ނެރުގެ މައްސަލަ ވެސް އަޅުގަނޑުމެން ހަމަ އިރާދަކުރެއްވިއްޔާ މި ޕްރޮޖެކްޓު ތެރެއިން އެބަޔަށް އެ ކަމަށް ބަދަލު ގެންނަން ޖެހޭ ބަދަލު ގެނެވޭތޯ ބަލާދީ، ދެން ކުރިއަށް ގެންދެވޭނީ ކޮން މަގަކުންތޯ ބަލާ، ވޭރިއޭޝަން ގެނެވޭނެ ގޮތަކީ ކޮބާތޯ ތަފްސީލްތައް އަޅުގަނޑު ބަލާނަން. ޖުމްލަކޮށް ބަނދަރަށް ގެންނަންވާ ބަދަލުތައް ރައްޔިތުން އެދޭ ގޮތަށް ގެނެސްދިނުމަށްޓަކާ ވަރަށް ސަމާލުކަން ދޭނެ ވާހަކަ ދަންނަވާލަން. އާދެ، ދެން ހަމަ ފާހަގަކުރެއްވި ޒުވާނުންގެ މަރުކަޒު ވާހަކަ ވެސް. ވަރަށް ގިނަ ރަށްތަކުގަ އެބަހުރި ޒުވާނުންގެ މަރުކަޒު ހަދަން ކޮންމެސް ބަޔަކާ ހަވާލު ކޮށްފަ. އެހެން ރަށަކުން ވެސް މި ދަތުރުގެ މައުލޫމާތު ލިބުނު. ޒުވާނުންގެ މަރުކަޒު ހަދަން ހަވާލު ކުރިއޭ، ކައުންސިލަށް އެންގިއޭ ހަވާލު ކުރި ވާހަކަ. ދެން ވާންވީ ގޮތެއް ނޭނގެ، ކޮން ބައެއްކަމެއް ނޭނގެ، ބިން ހަވާލު ކުރަންވީ ކޮން ބަޔަކަށްކަމެއް ނޭނގެ. އިންތިޚާބު އައިމަ، އިންތިޚާބަށްޓަކާ ދަޅައެއް ދައްކާލުމަށް ކަޑަޖަހާ އުސޫލުން މިކަހަލަ ކިތަންމެ ކަމެއް ކޮށްފަ އެބަހުރި. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާމު އެކަންކަން ހަގީގަތަކަށް އެ މަޝްރޫއުތައް ހަދާދޭން މިތިބީ އައިސް. ޔޫތު ސެންޓަރ ހެދުމަކީ ކުޅިވަރު ކުޅެވޭ ދެޖިންސުގެ ޒުވާނުންނާ އެކި އުމުރުފުރާގެ ބޭފުޅުންނަށް އިންޑޯ އައުޓްޑޯ ކުޅިވަރު ކުޅެވޭ ގޮތަށް ގާއިމްކޮށްދިނުމަކީ ހަމަ އަޅުގަނޑުމެންގެ މެނިފެސްޓޯގަ ހިމަނާފައި ކުރަން ނިންމާފަ ސިޔާސަތުގެ ތެރޭގަ އޮތް ކަމެއް. އެހެން އެރަށެއްގެ އާބާދީ އެއްގޮތަށް އެއްވަރަށް ނިސްބަތުން އިރާދަކުރެއްވިއްޔާ ހަމަ ޒުވާނުންގެ މަރުކަޒުގެ ޚިދުމަތަކީ ހަމަ ކުރާނެ ކަމެއް އަޅުގަނޑުމެން. އެހެންވީމަ ދެންމެ ތި ވިދާޅުވި ޒުވާނުންގެ މަރުކަޒުގެ މަޝްރޫއު ނުހިނގާ އޮތީމަ ދެން އެކަން ފެށޭނެ ގޮތެއް ބެލުން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އަދި ހަމަ އެއާއެކީގަ ސްކޫލަށް ދިމާވި ދަތި، ދިމާވެފަ މިއޮތް އިންތިހާޔަށް ބޮޑު ދަތި އުނދަގޫ ޖާގައިގެ މައްސަލަ. އެކަން ވެސް މިތާގެ އެޑިއުކޭޝަން މިނިސްޓަރ ހަމަ އެބަ އިންނެވި. އަޅުގަނޑުމެން ބަލާނީ ވީވަރަކުން އެކަމަށް ވީހާވެސް އަވަހަކަށް މިއަހަރުގެ ބަޖެޓް ތެރެއިން ޖާގަ ހޯދެން އޮތްކަމުގަ ވާނަމަ ހަމަ ވީހާވެސް އަވަހަކަށް އެކަމަށް ވެސް މަޝްރޫއެއް ކުރިއަށް ގެންދެވޭތޯ. އެހެންވީމަ ޖުމްލަކޮށް މިފަދަ ހުރިހާ ކަމެއް މި ރަށުގަ ނިގްލެކްޓް ކުރެވިފަ، އަޅާ ނުލެވިފަ މިހިރަ ހުރުން ނިމުމަކަށް ގެނެސްދިނުން އަޅުގަނޑުގެ ވިސްނުމަކީ. އަދި އަމަލީ ގޮތުން އަމަލު ކުރާނީ ވެސް އެގޮތަށް އިރާދަކުރެއްވިއްޔާ. އެ ޔަގީންކަން ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު ދެން. ދެން އޮތީ އިޤްތިޞާދީ މަސައްކަތުގެ ވާހަކަ. މިރަށަކީ ވަރަށް ބޮޑަށް ދަނޑުވެރިކަން ކުރާ، މިރުސް އިންދާ ދަނޑުވެރިކަން ކުރާ ރަށެއް. މުޅި ރާއްޖެއަށް ފައިދާވޭ. ދަނޑުވެރިކަމަށް އެއްކަމަކަށް ދަނޑުބިންތަކަށް ފެނުގެ ޚިދުމަތް ގާއިމްކޮށްދޭން އެބަ އެދިވަޑައިގަންނަވާ. އަނެއްކަމަކަށް ދަނޑު ބިން އިތުރަށް ދަނޑުވެރިކަން ކުރަން އެހެން ބިމެއް ފުރިފަ އޮތީމަ ލިބޭނެ ގޮތް ހަދާދޭން އެދިވަޑައިގަންނަވާ. އަޅުގަނޑުމެން މިހާރު ގެޒެޓްކޮށް އޮންނާނެ ކެބިނެޓުން ނިންމާފަ މިފަދަ ފުރުސަތުތައް ލިބޭނެ ގޮތް. މި މަހުގެ ތެރޭގަ ރަސްމީކޮށް ކައުންސިލްތަކަށް ފުރުސަތު ލިބޭނެ އެ ގަވާއިދުގެ ތެރެއިން ކައިރިން އިހްތިސާސް ތެރޭގަ އޮތަސް ނެތަސް، ދާއިރާގެ ތެރޭގަ އޮތަސް، އަދި އެހެން ދާއިރާއަކުން ވިޔަސް، އެހެން އަތޮޅަކުން ވިޔަސް، ރަށް ހޯދުމުގެ ފުރުސަތު، ރަށް ހޯދުމުގެ ފުރުސަތު އިޤްތިޞާދީ މަސައްކަތް ކުރަން. މިސާލަކަށް ދެންމެ ފާހަގަ ކުރެއްވި ރަށް، ކައިރީގަ އޮތް ރަށް، ކޮންމެވެސް ސަބަބަކާ ހުރެ ކޯޓު ގޯތި ނޫނީ އެހެން ކަމެއް ފޮތްގެން ނުލިބޭ ކަމަށް ވަންޏާ ވެސް، ތިބޭފުޅުން ހުށަހަޅުއްވާ އެހެން ރަށެއް، އެ ރަށެއް ހިމެނޭ ދާއިރާގެ ރައްޔިތުންގެ އެއްބާރުލުމަށް ހުއްދަ ލިބޭ ކަމަށް ވަންޏާ، ދަނޑުވެރިކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ހަމަޖައްސާދޭނަން. އެ ޔަގީންކަން ދެން. އެހެންވީމަ ތިބޭފުޅުންގެ އަތްޕުޅުގަ މިއޮތީ. ކައުންސިލުން މިރަށުގެ މަސައްކަތްކުރާ ބޭފުޅުންނާ ވާހަކަ ދައްކަވައިގެން، އިތުރު ރަށެއް ހޯދަން، މިތާ ކައިރިން ތި ވިދާޅުވާ ރަށް ވިޔަސް، އަދި އެހެން ރަށެއް ވިޔަސް ހޯދުމުގެ ފުރިހަމަ އިޚްތިޔާރާ ބާރު ތިބޭފުޅުން އަތްޕުޅުގަ މިހާރު މިއޮތީ. ސަރުކާރުން ފުރިހަމަ އެއްބާރުލުން ދޭނަން، ތިބޭފުޅުން ހުށަހަޅާ އެޕްލިކޭޝަންގެ ދަށުން، ޕްރޮޕޯސަލްގެ ދަށުން މި ކައުންސިލާ އަޅުގަނޑުމެން ހަމަ ހަވާލު ކުރެވެން އޮތް، އެންމެ އަވަހަކަށް ހަވާލު ކުރެވެން އޮތް ރަށެއް ހަވާލު ކޮށްދޭނެ ވާހަކަ ދަންނަވަން. އާދެ، އެހެންވީމާ، އާމްދަނީ ހޯދުމުގެ ރަނުގެ ފުރުސަތުތައް ކައުންސިލްތަކަށް މި ދެނީ. ކައުންސިލްތަކުގެ އަތްމަތީގަ ދެން އޮންނާނީ މަސައްކަތް ކުރުން. ސަރުކާރުން މަގުފަހިކޮށްދޭނަން. ކައުންސިލުން ޖެހިގެން އޮންނަ ރަށްވިޔަސް، ތަންކޮޅެއް ދުރުގަ ރަށެއްވިޔަސް، އަދި އެ އަތޮޅުން ބޭރުން އެހެން އަތޮޅަކުން ވިޔަސް، އެ ގަވާއިދުގަ އޮތް ހަމަތަކުގެ މަތިން ހުށަހަޅައިފިއްޔާ ކަން ކޮށްދޭނަން. އިރާދަކުރެއްވިއްޔާމު ކައުންސިލްތައް ބާރުވެރިކޮށްދޭނަން. އެ ގަވާއިދުގަ އޮންނާނެ އެހެން ނަގާ ރަށްތަކުން ގަ ކުރާ މަސައްކަތްތައް ކުރަންވާނީ އެ ރަށުގެ ރައްޔިތުން މެދުވެރިކޮށޭ، ރައްޔިތުން ބައިވެރިކޮށްގެންނޭ. އެ ރަށުގަ އުޅޭ ވިޔަފާރިތަކާ، އެ ރަށުގަ އަލަށް ވިޔަފާރި ފަށަން ބޭނުންވާ ރައްޔިތުންނަށާ އެކަންޏެއް ފުރުސަތު ދޭންވާނެ. އޭގެ ބޭނުމަކީ ރަށުގެ ރައްޔިތުންނަށް އިޤްތިޞާދީ ކުރިއެރުން ހޯދަދިނުން. އެހެންވީމަ، ވަރަށް ބޮޑު ދޮރެއް ހުޅުވާ މިދިނީ. އެ ދޮރުން ވަދެ ފުރިހަމަ ނަފާ ހޯދުމަކީ ރައްޔިތުންނަށް ކައުންސިލްތަކުގެ އަތްމަތީގަ އޮތް ކަމެއް. ސަރުކާރުން އެކަމަށް ޚާއްޞަ މިނިސްޓްރީ އަޅުގަނޑު މި ގާއިމުކޮށްފަ މިހިރީ، Cities, Local Government and Public Works Ministry. ފުލް ޓައިމް ރައްޔިތުންނަށް ކައުންސިލްތަކަށް ދޭންޖެހޭ އެހީތެރިކަން ސަޕޯޓު ދޭން އުފައްދާފައި މިނިސްޓްރީ. އެހެންވީމަ، މިނިސްޓަރ ވެސް މިތާ އެބަ އިންނެވި. އެހެންވީމަ ތިބޭފުޅުން ކުރައްވަންވީ ކަމަކީ، ކައުންސިލްތަކާ ރައްޔިތުން ކުރައްވަންވީ ކަމަކީ، މީގެ ފުރިހަމަ ނަފާ ހޯއްދަވަންވީ. ފުރިހަމަ ބޭނުން ހިއްޕަވަންވީ. އެހެންވީމަ، ދަނޑުވެރިކަން މިރަށުގަ ކުރަނީ، އެހެން ރަށްތަކުގަ އެހެން ކަންކަން ކުރައްވާނެ. ކޮންމެ ކަމެއް ކުރަން ވިޔަސް، ލިސްޓުކޮށްފަ އޮންނާނެ ކުރެވޭނެ ޒާތުގެ ކަންތައް، 20އަކަށް ކަންތައް، 22އަކަށް ކަންތައް އޭގަ އޮންނާނެ ލިސްޓުގަ، އެ ގަވާއިދުގަ ގެޒެޓްކޮށްފަ ގަވާއިދުގަ. އެހެން އޭގެ ދަށުން އަވަހަށް މަސައްކަތް ފައްޓަވާ. އޭރުން މިރަށުގެ ދަނޑުވެރިކަމަށް ވެސް ޖާގަ ލިބޭނެ. އަދި އެހެން ރަށްތަކުން ވިޔާމަ އެ ރަށެއްގަ ކުރާ އެކަމަކަށް ވެސް ހަމަ ފުރުސަތު ލިބޭ ގޮތަށް މިއޮތީ. އެހެންވީމަ، އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާމު ކައުންސިލްތައް ފުރިހަމަ ބާރުވެރިކޮށްދީ، ރަށުގެ ރައްޔިތުން މުއްސަނދި ކޮށްދޭނަން އިރާދަކުރެއްވިއްޔާ. މުއްސަނދި ކުރަން ޖާގަ ހުޅުވަދޭނަން. އެހެންވީމަ، މި ފުރުސަތުގެ ބޭނުން ފުރިހަމައިން ހިއްޕެވުމަކީ އަޅުގަނޑު ވަރަށް އެދޭ ކަމެއް. އާދެ، ދެން ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، މިގޮތަށް ހުރި ހުރިހާ މަސައްކަތްތަކެއް ޓޫރިޒަމް ކަމަށް ވިޔަސް، ޓޫރިޒަމް މިއަތޮޅުގަ ފުޅާ ކުރެވޭނީ ވަރަށް ގިނަ އަދި އިތުރު ކަންތައްތައް ސަރުކާރުން ކޮށްގެން. އެހެންވީމަ އެ މަސައްކަތްތައް ވެސް އިރާދަކުރެއްވިއްޔާ ކުރެވޭނެ. މުޅި އިޤްތިޞާދަށް އަންނަ ދިރުމުގެ ތެރެއިން ޓޫރިޒަމް ދެން ރާއްޖޭގަ އިތުރަށް ފުޅާވާނެ. އިތުރު އިންވެސްޓަރުން އަންނާނެ. އިންވެސްޓަރުންނަށް އެބަ ޔަގީންކަން ލިބެންޖެހޭ، ކޮންފިޑެންސް ލިބެންޖެހޭ. އެހެންވީމަ އެ ކޮންފިޑެންސް ގެނައުމަށް އިންޓަރނޭޝަނަލް ބޮޑީސްތަކުން މިތަނަށް އައިސް އެކުރާ ދިރާސާތަކުން އެ ނެރޭ ރަނގަޅު ރިޕޯޓްތަކާ މިކަންކަމުން ކޮންފިޑެންސް އިތުރުވެގެން ދާނެ. އެހެންވީމަ، މި ފެށޭ މަސައްކަތްތައް އުނދަގޫ ދަތި އިޤްތިޞާދީ ފިޔަވަޅުތައް އަޅުގަނޑުމެން އަޅަނީ ރައްޔިތުންގެ ހައްގުގަ. އެ އަޅާ ފިޔަވަޅުތަކުން އަންނަ ކޮންފިޑެންސާ އެކީގަ އިރާދަކުރެއްވިއްޔާމު ރިސޯޓް އިންޑަސްޓްރީތައް ވެސް އިތުރަށް ފުޅާވާނެ. އިންވެސްޓް ކުރާނެ ފަރާތްތައް އަންނާނެ. މާ އެއާޕޯޓް ފުޅާ ކުރުމާ މި ހުރިހާ ކަމެއް ކުރަނީ އެ ބޭނުމުގަ. އެހެންވީމަ، އިރާދަކުރެއްވިއްޔާމު އިތުރު ރިސޯޓްތައް ވެސް، ޓޫރިޒަމް ވެސް މިއަތޮޅުގަ މި ސަރަހައްދުގަ އިތުރުވެގެން ދާނެކަން އަޅުގަނޑު ޔަގީން. އާދެ، ޖުމްލަކޮށް ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، ތިބޭފުޅުން ކަނޑޫދޫގެ ލޮބުވެތި ރައްޔިތުންގެ މާޔޫސްކަން ނިމުމަކަށް ގެނެސް، ހިނިތުންވުން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ގެނެސްދޭނަމޭ. އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް އުފާކުރަން މިރަށަށް އާދެވުނީތީ. އިރާދަކުރެއްވިއްޔާމު އަޅުގަނޑުމެންނަށް އަދަށްވުރެ ފަހި މުސްތަގްބަލެއް ލިބިގެންދާނެ. އެކަމަށްޓަކާ އަޅުގަނޑު ދުޢާ ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.